สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะมื้อนี้ เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยเป็นของวันที่ 12 มื้อวานนี้ค่ะ เห็นอยู่นี่ อ.สมใจค่ะ อ.สมใจ รูด 3 นอยค่ะ รูด 3 นอยมีทุกวันออกทุกวันเนาะค่ะ ของ อ.สมใจค่ะ แนวทางเพิ่นเข้าไปรอบ VIP เนาะค่ะ VIP 3 ตัวออก 74857 ค่ะ เพิ่นเข้าไป 2 ตัวล่างเนาะค่ะ 2 ตัวล่าง เข้าไป 1 รอบของ อ.สมใจค่ะ เอฟซีมีไผตามไผได้ อ.สมใจบ่ค่ะ เข้าไปรอบหนึ่งเนาะ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องเอฟซี ทางช่องของเจ๊ตา แล้วก็ในคลิปของฮานอยเนาะค่ะ รูด 3 นอยมีทุกวัน รอบแรกก็จะเป็นรอบพิเศษ 5 โมงครึ่ง รอบที่ 2 ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูด 3 นอยในช่องเจ๊ตาพารวยค่ะ มีทุกวันให้ได้แก้มือทุกวันเนาะค่ะ ชอบก็เตรียมแคปหน้าจอของ อ.สมใจค่ะ เอฟซีที่ชอบแนวทางเนาะค่ะ ฮานอยเนาะ มีทุกวันออกทุกวันค่ะ เอามาไปต่อแนวทางใหม่ของเพิ่นค่ะ แนวทางใหม่ อ.สมใจ วันที่ 13 ค่ะ วันที่ 13 เป็นมื้อนี้ ไผจะลุ้นต่อแคปหน้าจอเนาะค่ะ มื้อแลงรูด 3 นอย คลิปนี้ก็จะมี 4 คนคือเก่าค่ะ 4 เซียน 4 ท่านคือเก่า อ.สมใจ เจ๊ปากแดง แนวทางพ่อเก่ง เจ๊ตาพารวยค่ะ 4 เซียน ชอบของผู้ใดก็ตามของผู้นั้นเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ซ่อมๆ เบิ่งๆ พิจารณาเอา ชอบของใครก็จัดของคนนั้นเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะ มาตาม อ.สมใจค่ะ รูด 3 นอย วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 6 4 กับ 6 2 ตัว 4 หางค่ะ 45 43 61 60 เบิ้ล 44 44 66 3 ตัวค่ะ 3 หาง 443 616 660 ค่ะ อ.สมใจ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น มาไปต่อเป็นของใคร ฮานอยค่ะ ของเจ๊ตา ของเจ๊ตาหลุดไปอีกแล้วพี่น้อง ช่วงนี้แนวทางของฮานอยเจ๊ตาหลุด ในสูตรนี้จะได้เปลี่ยนสูตรใหม่บ่พี่น้อง เอาอีกแล้วว่าเจ๊ตาเจ้าสูตร เปลี่ยนสูตรใหม่ พัฒนาแนวทางแหน่ว่าติ เอา จะได้เปลี่ยนอีหลีล่ะพี่น้อง เป็นแนวนี้ หลุดไป 2-3 งวดแล้วเนาะ กราบขอโทษขออภัยค่ะ ขอโทษขออภัยเอฟซีที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาเนาะค่ะ มาฟังฮานอยค่ะ รูด 3 นอย ก็หลุดไปอีกวันที่ 12 หลุดแล้วหลุดเลยเนาะค่ะพี่น้อง หลุดแล้วก็หลุดเลย เพิ่นเข้ามาเพิ่นก็จะได้หัวเราะหัวขวัญเจ๊ตาอยู่ แนวทางของเจ้าเจ๊ตาว่าติ โอ้ย กราบขอบบุญขอบคุณเด้อค่ะ ที่มารับชมรับฟังเนาะ คอมเมนต์เข้ามาได้ค่ะ แบบเป็นพี่เป็นน้องกัน รับชมรับฟัง บ่จัดบ่ตามก็บ่เป็นหยังค่ะ ที่เข้ามารับชมรับฟัง กดหัวใจ กดไลค์ กดแชร์ให้เนาะ พอได้เป็นกำลังใจให้กันและกันค่ะ ถ้าชอบแนวทางนี้ คลิปนี้เนาะ ฮานอยค่ะ เจ๊ตาพารวย มาไปต่อค่ะ มื้อนี้วันที่ 13 เจ๊ตามาให้ต่อคือเก่า ไปรูด 3 นอยคือเก่าค่ะ รูด 3 นอย เจ๊ตาพารวยค่ะ รูด 3 นอย วิ่งรูด 8 กับ 0 ค่ะ 8 กับ 0 2 ตัว 4 หาง 81 82 04 05 เบิ้ลค่ะ 88 00 สามตัวสองหาง 804 882 ค่ะ วิ่งรูดเจ๊ตาเด่น 8 ตัวเดียวเด้อค่ะ ฮานอยมื้อนี้เด่น 8 รอง 0 ค่ะ เน้น 82 กับ 04 หางเดียวค่ะ 804 สามตัว แคปหน้าจอ ไผจะไปลุ้นต่อสามน้อยกับเจ๊ตาพารวยเนาะค่ะ ไผจะไปลุ้นต่อก็ไปแคปหน้าจอ เจ๊ปากแดงค่ะ ครับ ขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงค่ะ ของเพิ่นก็หลุดไป ฮานอยเนาะค่ะ ของวันที่ 12 ของเจ๊ปากแดงหลุดไปค่ะ มาไปต่อไปใหม่มื้อนี้ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง ครับ ขอบพระคุณเป็นอย่างสูงค่ะ มื้อวานนี้วันที่ 12 ค่ะ ของเจ๊ปากแดง ขออภัยเอฟซี จับคู่บ่เข้าบ่เดินบ่มาเนาะพี่น้อง เลขทุกตัวเอามาวางแค่เป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เอฟซีที่เข้ามาติดตามรับชมรับฟัง ขออภัยแทนเจ๊ปากแดงหลายๆ ค่ะ แนวทางเพิ่นบ่เข้าเนาะ เป็นเพียงแนวทางค่ะ มาตามต่อไปใหม่มื้อนี้ค่ะ วันที่ 13 รูดสามน้อย รอบพิเศษปกติ VIP ไผจะตามต่อกับเจ๊ปากแดง แคปหน้าจอ เอาไปพิจารณามื้อแลงค่ะ สามรอบไปใหม่ไปต่อเนาะ เป็นวันใหม่เป็นวันเสาร์แล้วค่ะมื้อนี้ ฮานอยมีซุมื้อ บ่มีมื้อหยุดเนาะค่ะ ไม่มีวันหยุด ไม่มีเสาร์อาทิตย์ ฮานอย ไปต่อค่ะ วิ่งรูดเจ๊ปากแดงให้มา 6 กับ 9 สองตัวค่ะ สองตัวสี่หาง 69 68 61 90 เบิ้ลค่ะ 66 99 สามตัว 690 686 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 9 สองตัวสองหาง 68 90 สามตัวค่ะ 609 เอ้ย 609 บ่ เพิ่นเน้น เอาตัวเน้นค่ะ เน้น 690 เน้น 686 เน้นหางเดียวค่ะ เน้นหางเดียว สามตัวกับเจ๊ปากแดงรูดสามน้อยค่ะ ไปต่อกันรูดสามน้อย ก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไปไว้ ไผจะลุ้นต่อกับเจ๊ปากแดงรูดสามน้อยมีทุกมื้อเนาะค่ะ แจมือใหม่พี่น้อง ไปใหม่มื้อนี้ ไปใหม่กับเจ๊ปากแดงเนาะ กับสี่เซียนค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะค่ะ ขออภัยหลายๆ มีเข้ามีหลุด ไปต่อค่ะ แนวทางพ่อเก่ง ของพ่อเก่งก็หลุดไป สามเซียน สี่เซียนหลุดดีแท้พี่น้อง ก็บ่เป็นหยังดอก ให้กำลังแรงใจกันคือเก่า เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ ขออภัยหลายๆ แนวทางพ่อเก่งค่ะ วันที่ 12 ก็หลุดไป สามรอบไม่เดินเนาะค่ะ บ่เข้า ขอโทษขออภัยเอฟซีที่เข้ามารับชมรับฟังเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้า ขออภัยหลายๆ ค่ะ มาไปต่อมื้อนี้วันที่ 13 เนาะค่ะ เป็นวันเสาร์เนาะ มื้อใหม่แล้ว มีให้แจมือทุกมื้อค่ะ ไม่มีวันหยุด แนวทางฮานอยเนาะค่ะ รูดสามน้อยช่องเจ๊ตา ฮานอยมีทุกวัน ออกทุกวัน มีไผได้ไผตาม แนวทางบ่เข้าก็กราบขอโทษขออภัยเนาะค่ะ มาไปใหม่ถ้าชอบแนวทางเนาะ ถ้าชอบคลิปนี้ก็มาไปใหม่ไปต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง บ่ชอบก็บ่เป็นหยังเนาะค่ะ ผ่านมาเห็นก็เอาที่เราชอบเนาะ ที่เฮาชอบ เอาที่เฮามัก แนวทางพ่อเก่งรูดสามน้อยค่ะ มี 7 กับ 9 สองตัวสี่หาง 71 70 96 95 เบิ้ล 77 99 ค่ะ สามตัวสองหาง 795 970 วิ่งรูดเด่น 7 รอง 9 ค่ะ เด่น 7 รอง 9 สองตัวค่ะ 70 กับ 95 เน้นสองหาง 970 ค่ะ สามตัวหนึ่งหาง แนวทางพ่อเก่งรูดสามหน่วยมื้อแลง กราบขอบบุญขอบคุณพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับรูดสามหน่วยมื้อแลงเด้อค่ะ ให้โชคดีกันทุกคนกับฮานอยเนาะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ